ជម្រាបសួរបងប្អូននាងខ្ញុំវិចាំដិតអាយមីនេះថ្ងៃនេះខ្ញុំលើកយកធានបទដែលពាក់ព័ន្ធនឹងសារធាតុកាល់ស្យូមសារៈសំខាន់នៃសារធាតុកាល់ស្យូមចំពោះស្ត្រីមានផ្ទៃពោះកន្លងមកយើងឃើញថាមានមតិជាច្រើនចម្រុងចម្រាស់គ្នាក្នុងការប្រើប្រាស់សារធាតុកាល់ស្យូមនឹងអ្នកខ្លះគាត់ថាប្រើប្រាស់កាល់ស្យូមច្រើនទៅក្បាលកូននឹងរឹងពិបាកសម្រាលអ្នកខ្លះក៏គាត់យកឃើញថាមិនត្រូវប្រើប្រាស់ទេប៉ុន្តែការស្រាវជ្រាវបច្ចុប្បន្នមានការសិក្សាថ្មីៗនេះគឺពាក់ព័ន្ធនឹងសារៈសំខាន់នៃការប្រើប្រាស់កាល់ស្យូមនៅពេលដែលមានផ្ទៃពោះហើយក្នុងនោះក៏ខ្ញុំលើកយកបង្ហាញពីផលលំបាកផលវិបាកចំពោះម្ដាយនិងទារកនៅពេលដែលគាត់កង្វះកាល់ស្យូមអញ្ចឹងយើងឃើញថាកាល់ស្យូមមានតួនាទីសំខាន់សម្រាប់មនុស្សទូទៅចាប់ពីពេលដែលទារកកើតមករហូតទៅដល់គាត់ពេញវ័យរហូតទៅដល់មនុស្សយើងចាស់គឺនៅតែត្រូវការសារធាតុកាល់ស្យូមជាប្រចាំពីព្រោះមានការសិក្សានៅប្រទេសវៀតណាមនៅប្រទេសអាស៊ីជុំវិញយើងហ្នឹងគឺមានការសិក្សាពាក់ព័ន្ធនឹងសារធាតុកាល់ស្យូមនៅអាស៊ីការបរិភោគឬទទួលទានកាល់ស្យូមចំពោះមនុស្សពេញវ័យហ្នឹងគឺមានការខ្វះខាតអញ្ចឹងខ្វះរបៀបមួយបងប្អូនយើងនៅពេលដែលវ័យយើងពេញវ័យនេះគឺយើងត្រូវការកាល់ស្យូម1000មីលីក្រាមក្នុងមួយថ្ងៃអញ្ចឹងបងប្អូនដឹងហើយថា1000មីលីក្រាមក្នុងមួយថ្ងៃសារធាតុកាល់ស្យូមមានសម្បូរនៅក្នុងទឹកដោះគោនៅក្នុងទឹកសណ្ដែកនៅក្នុងតៅហ៊ូនៅក្នុងសារធាតុសណ្ដែកផ្សេងផ្សេងអញ្ចឹងបងប្អូនអត់ប្រើពិសាទឹកសណ្ដែកជាប្រចាំទេឬក៏បងប្អូនមិនទទួលទានទឹកដោះគោជាប្រចាំទេសារធាតុកាល់ស្យូមហ្នឹងគឺមិនគ្រប់គ្រាន់ទេហើយការសិក្សានោះបង្ហាញថាប្រជាជនអាស៊ីយើងគឺបរិភោគបានតែកាល់ស្យូម400ទៅ600មីលីក្រាមក្នុងមួយថ្ងៃទេនៅក្នុងអាហារអញ្ចឹងនៅពេលដែលយើងខ្វះកាល់ស្យូមជាប្រចាំពេលដែលយើងវះកំហាប់ឆ្អឹងយើងទៅគឺយើងឃើញថាកំហាប់ឆ្អឹងយើងគឺរៀងថយចុះឬក៏បងប្អូនដូចជាខ្ញុំអញ្ចឹងនៅវ័យ40ឆ្នាំជាងឯតែនៅពេលដែលខ្ញុំវះកំហាប់ឆ្អឹងឃើញថាខ្វះមែនតើខ្វះដល់ថ្នាក់ខ្ញុំមានបញ្ហាឈឺចង្កេះខ្ញុំមានបញ្ហាឈឺនៅតាមសន្លាក់ផ្សេងៗដែលខ្ញុំអត់បានដឹងខ្លួនក្រោយមកនៅពេលដែលខ្ញុំដឹងថាខ្ញុំខ្វះកាល់ស្យូមខ្ញុំក៏បានទទួលទានកាល់ស្យូមជាប្រចាំដោយសារតែខ្ញុំអាចផឹកទឹកដោះគោបានបើខ្ញុំពេលខ្ញុំផឹកទឹកដោះគោទៅគឺតែងតែរៀបឯសារសាធាតុឡាក់តូននៅក្នុងទឹកដោះគោហ្នឹងធ្វើឲ្យខ្ញុំរៀបអញ្ចឹងមិនខ្ញុំទទួលទានកាល់ស្យូមជាប្រចាំមួយថ្ងៃមួយគ្រាប់ជាប្រចាំអញ្ចឹងខ្ញុំលើកយកពាក់ព័ន្ធនឹងស្ត្រីមានផ្ទៃពោះហើយនឹងស្ត្រីដែលគាត់បំបៅដោះគោតើមានផលលំបាកអីខ្លះអញ្ចឹងនៅពេលដែលស្ត្រីគាត់មានផ្ទៃពោះគាត់ត្រូវការកាល់ស្យូមខ្ញុំនិយាយជាមធ្យម1000មីលីក្រាមក្នុងមួយថ្ងៃដោយសារគាត់ត្រូវការសម្រាប់រាងកាយគាត់ផងសម្រាប់ទារកក្នុងផ្ទៃផងបងប្អូនដឹងហើយថាទារកលូតលាស់ក្នុងផ្ទៃគាត់ប្រកបជាត្រូវការលូតលាស់ឆ្អឹងស្អាតអញ្ចឹងបងប្អូនដឹងប្រហែលជាអត់ដឹងទេថាកាល់ស្យូមនៅក្នុងរាងកាយយើងហ្នឹងគឺ 99% គឺគាត់នៅក្នុងឆ្អឹងຕົកនៅក្នុងឆ្អឹងហើយមានតែ 1% ទេដែលគាត់មាននៅក្នុងឈាមមាននៅក្នុងសារធាតុកោសិកាជារាងកាយយើងមាននៅសាច់ដុំមាននៅក្នុងសរសៃឈាមឬក៏កោសិការាងកាយយើងដែលជាផ្នែកទន់ៗហ្នឹងអញ្ចឹងក្រៅពីនោះគាត់នៅក្នុងឆ្អឹងគាត់នៅក្នុងធ្មេញដែលធ្វើឲ្យធ្មេញយើងរឹងមាំឬក៏ឆ្អឹងយើងរឹងមាំគឺមានកោសិកាកាល់ស្យូមនៅក្នុងនោះគឺ 99% ដែលយើងត្រូវការហ្នឹងហើយនៅពេលដែលគាត់មានតៃពោះពោះទៅរួចអញ្ចឹងគាត់រត់ទៅត្រូវការកាល់ស្យូមដើម្បីរាងកាយគាត់ផងដើម្បីទៅលូតលាស់ផងពោះទៅរួចក៏ត្រូវការលូតលាស់ឆ្អឹងឆ្អែងដូចគ្នាដែរអញ្ចឹងនៅពេលដែលគាត់មានកង្វះកាល់ស្យូមទី1រាងកាយគាត់នឹងឆ្អឹងរបស់ស្ត្រីហ្នឹងគឺគាត់នឹងផលិតបានន័យថាគាត់បំលែងកោសិកាដែលកាល់ស្យូមផ្ទុកនៅក្នុងឆ្អឹងគាត់ហ្នឹងយកមកប្រើប្រាស់ដើម្បីបង្គ្រប់អញ្ចឹងនៅពេលដែលគាត់ខ្វះដំណាក់កាលដំបូងมันមានចេញអាការៈអីទេរិះសាគាត់បំលែងចេញពីឆ្អឹងហ្នឹងយកមកប្រើប្រាស់តែ
ปได้กอดกองวาอยู่ตึคือไปได้กิสแกนจังกอดที่เคยทางกาวสกายจังกอดสปอร์ตครบเรากระไดนับไปได้กอดนั่งกราวสำราหายจังอันนี้จิตพอตามมวยไปจะหาเพียบตระกากาโชนั่งจังไปให้ยมนองมหาธรรมเป็นสัญญาไอ้คลาสประสานเด็กจีกอดขวาจังกอดตระกาจีประจำจังกอกาโชนั่งไอ้ไปได้กอดขวาสาธิตกาโชจังที่มุ้ยคือมีการศึกษาจิตจานมังหันธาทั่วไอสุพิชียมสตรายนั้นคือการลางนับไปได้ก่อนเมียนเตปัวนั้นมาสั่งจิตกอดของวากาโชตีปีทั่วไอกอดมีนอาจมีนจมูกบ่มร้องกลาเพลอแต่การลางคือมีนลดสุพิชียมมีนห้าวใหม่นังเมียนตะนงปลายลอยสาธิตกอดของวากาโชนะไอติบไว้ยังตายแต่เคยให้ตาสตรายกอดมีนอาการรมวัวกับเบอร์ยังนับไปได้กอดรมัวกับเบอร์ก็จะจุดไหนมุ้ยในการควักกาโชงนะยังสาธิตได้ถอยกอดรมัวกับเบอร์ได้กอดควานนั้นส่งมันจะทำเมียนการกองวักกาโชงมาเยี่ยโชงนั่งปวดสั่งปวดสั่งกระใสคือสาธิตใบนั่งกันนะควักเธออัศเตรนั่งกอดเมียนการรมัวกับเบอร์ขอบรอบกับใดยังกอดดังถักกอดรมัวกับเบอร์ได้สาควักกาโชงได้กลายกอดกระทำป้าให้เจ้าเมาไปกอดเมนเตปูนังไงบันเทยกอดอมบเปิ้ลจังกอดตรอมเชจักได้เหมือนรอดำลังสลายน้ำมุ้ยนึกลองจีบกาบจีบากอดตีบุ้นทัวร์สตรายไอประกันตัวไอคณะกอดกงวักกาชงตัวไอกอดประกันจะเบียดตีนได้ตีนเจอคือการกงวักกาชงทุนง้อเทยกอดประกันส่งใบตายมนุษย์ทอมดาได้กงวักกาชงกอดถวยกอดประกันได้กงทางดอตเปได้กอดเมนเตปูไอติปรามคืออาจมีจมูกแบกโดหรือก็จมูกหอยเชียงไปบัวกัดกัตตาจมูกแบกโดคือทั่วไอกังวากาช่วงเธอไอแบกโดสตรายนั่นคือหล่นหยอดหรือการลาพกครบรอบใดไอปัญหาโมเทียคือจมูกหอยเชียงปัญหากาช่วงเชียกัตตาไม่รวมจมไหนนักน้องกําหนดเชียงจังน้องไปได้กังวากาช่วงคือเธอไอการกันตรับอสโบนั่นคือมันบานหล่อยังถอยกวาดเมียนปัญหาแต่เชี่ยมกราวไปได้กวาดสำราไปได้ตำแหลกสอกดูก็กราวไปสำราหายนั่งจองมันจับนั่งไปกองวัดทนหัวเธอไอสไตรนั่งเมียนจมูกปกจังหายบนซอตกนั่งพิจารณ์นั่งไปได้กวาดสำราดอยทอมาจีดก็ตายใจมีอาการชื่อจังแกหรือก็ชื่อตามสลับจังก็โดยสารแต่กอดกังวักกาโชมให้นั้นโดยสารการปลายปลุกจังหรือว่าสตรายนั้นเป็นได้กอดเมียนเตปูจังเป็นสตรายสำหรับให้ตายแต่เมียนสำหรับบ้านอาจชื่อจังแกชื่อจังขนมหรือก็ไหนคลาสกอดใจด้านกอดเวะทั่วไอ้กอดชื่อได้กอดตายกอดทาการเวียกันนั้นทั่วไอ้กอดชื่อจังแกทั่วไอ้กอดชื่อจังขนมแต่ตามการปุ๊บกอดอายนังเมียนปัญหากังวักกาโชมเตะเธอกอดเมียนปัญหานังจังสมบองโอนสตรายโยจิตตุกดาบีปัญหาการปราบรากาโชมกำลังไปได้กอดเมียนเตยผู้ให้นังเปรมบาดกงจังสัวธาพอปักปอจมปัวเตรุคือเมียนเอกลาประสันบาการกังวักตะเลิมดายทนหอทัวอายเตรุนังกอดเมียนปัญหาสำรามันกรุขาไอซาตาสกังวักสาธิตกาโชมนะยังทั่วไอจะรู้สำราญกรุขาได้แต่ปีคือทั่วไอจะอังจะรู้ตนยังวงโอนตายแต่เนี่ยคลาสกอดยศกฐาไปปราบปรากาโชมตั้งทั่วไอกบาลจะรู้รังหรือก็คายเกย์หายทางขมิ้นกบาลรังยังกอดทางกบาลรังยังคือปีบังกาแต่ตามปัดวงโอนจะอังกบาลจะรู้การกอดรังหล่อไปได้กอดจงมาขนมอังตะเกียบมาได้คือเปรียมินกาจงมากรองอันตะเกียบมาได้คือมันมีนประบุสนามแต่เลอกบาลนั้นมันมีนกาโฮเชียมนั้นไปได้ตรวจบกบาลนั้นจงมาโฮอันตะเกียบมาได้ดังไว้สำราเต้ไฮประสันบาลมีนอันตรากงไปจะสานามมุ้ยแปะปอนหนึ่งกาบูมกบาลตรวจดังไว้จงนุยครองกาเป็นใจม้าประสันบาลจังกบาลตรวจนั่งรังคือกรมกรุ๊ปแอดมินการในส่วนของการบ่มบ่มประสันบายจังหวะที่รู้น้องตุนไอ้สังกังวะการช่วงตุนระเบิดระวะจังกรุ๊ปแอดปิดบ้านโครงการสำหรับจัดทัวร์การบ่มหรือก็เป็นแบบบ่มถ้ายังคลายมินปัญหาปะตะเลอกรุ๊ปแอดที่รู้ได้ทัวร์มินการโหเชียง
นื้อขนมคุกบาติรุ่นเนื้อกรอบปอนใบขังกรายปอบาติรุ่นจังเรียงเมนคาหลุมบ้านน้ำเป็ดได้ติรุ่นก็บาก็ตุนไปได้สร้างกว่ากาชงยังยังยมเนื้อตายเลือกตัดเจ็ดอัลปราปรากาชงกนากบาติรุ่นกอดจังเริงกอดกาปีคลุนกอดบานกาปีกบากอดบานเชียงเวียงจงเงือโฮเชียงน้ำเป็ดได้กอดสมราหรือก็เราไปได้ก่อนมีนอันตรากรมไปจะสานามวยแบบวันกาปิบาสมราลายกาบงลายกาปราปราดังกิบนามวยคือมันซื้อมีนหานิพไพตะเลือกวายตะรวยยังในซาตายกวาดบางปราปรากาชงกรบกรอนมวยเทียดตะรวยไอหลุดรอยยืดยาน้องลูกไอตะรวยเมนกิโลตีบได้ซากว่ากาชงจังไอพวกไอตะรวยนุกคือเมียนกิโลตีบจริงทองนะหรือก็คือ2กิโลติดได้สาปัญหาคว้าสาเหตุการชงให้ติบ้วนสำคัญได้เพื่อไออัตราสลับระบบติรุกาลาได้สาไว้ได้สาเปรียกวัดสำราญมนคาเปรียกวัดกิโลติดเปรียกวัดเมียนปัญหาหอยเชียมลองคุกมาเปรียกเมียนปัญหาปะปอลกุฏนาม่วยจังเพื่อไออัตราสลับหรือกับตาไปชมจมพัวเตโรนั้นมีการกาลางจึงยังเคยทาดมรอยกากาชมจังบัดจำหลับสตรีเมนเตปูจึงอย่างหายนะกอดกอดเตอกาบอนท้ายปมมวยร้อยเติมหมวกบอลมิลลิกรัมคลองมวยไทยได้สำหรับไปบัวไปเด็กกอดยามโจเติมมันแมนเบิร์ดกบแปงยังไอเบิร์ดสโลปบางแต่งออเตจังมีจำนวนคล้ายยังกบแปงมันไอเบิร์ดสโลปบางแต่เบิร์ดบางแต่สามสัปเตอร์สายสเปรย์ลอยหายส่งพิจิมเติร์ดบันดื้อประหัตต์นกเปรักสตรายนั่งกอดเธอเจนแต่เติร์ดบันดื้อประหัตต์นกเปรักเมาประหายจีกราวเมาผมใบประดับใบตัวโยบันดื้อประหัตต์หรือกอวิตามินเดย์โครงการเงยสรัวในการสโลปในสาเทศกาชงดำไปเอาสตรายนั่งกวาดตัวบานกรุบกรอนในสาเหตุการโยมนะมันเตยแต่ในขนมเตะในขนมตีหลังงงงันยังการโยมในก่อนยังโจลมันบานสูบยกแต่งออกหนูได้ยังสตรายจังใบหน้าโครงการตัวเตียนการโยมเชี่ยปีเซนเอาไปได้กวาดเมียนไตปุ้ในไตรเมตีปีตีปีคือจับรวบปีคายตีบูนนางเตยคือกวาดเตยกาสาเหตุการโยมสำหรับออยเตรุลดล็อกน้องเตยพ้องให้นั่งสำหรับเรียงกายกอดของออยมันไปหากวาดการโยมให้กอดบรรตอย้ำประหดดอลกอดสำหรับหายประสันบากอดบรรตอกาบ่มาดอกโกนกอดเถื่อนย้ำการโยมประหดดอกกอดชกบ่มาดอกโกนคนใต้ประสันชิกอดบรรบานบ่มาดอกโกนเอาตัดดอกเตยกอดเตยย้ำการโยมบรรตอปีตะเบย์ขาดกราวการสำหรับเพื่อแบบนี้เรียงกายกอดต่ออยากเพียบกาชงกอดนั่งตลอดมาทอมดาเว้ยได้สากอดกดกงกาชงนั่งเตอเอาติรุได้ยังส่งออกคนจ้าในกายโดยจิตตัดตามอังสนาจ้าส่งออกคน